ఆ శివుడు గాడు ప్రతి దాంట్లో నాకు పోటీకొస్తాండి. ఇప్పటిదాకా 2 మార్లు నన్ను కుక్కనోడించినట్టు ఓడించిండి. నీది కండబలం, అంది గుండెబలం. అసంటోని కొట్టాల్సింది బుద్ధిబలంతోని. రేపు కుస్తీ పోటీలు జరుగుతాయి. ఆడొస్తాడు, నువ్వు పోతావు, కానీ నువ్వే గెలుస్తావు. మీద మనసు పడ్డ దొర కుస్తీ పోటీలో శివుడి మీద విష ప్రయోగం చేశాడు. శివుడిది గట్టి ప్రాణం, ప్రాణం మిగిలింది, మతి చెలించింది, చివరకు శివుడికి పిచ్చి పట్టింది. బిచ్చపుండపో. అవునరా, నేను బిచ్చపుదాన్ని. అందంగా గారంగా తిరిగే నన్ను ఇట్లా బిచ్చపుదాన్ని చేసింది మీరు కాదురా? నాకు ఇష్టం లేకుండా దేవుడికి ఇచ్చి లగ్గం చేసిర్రు. దేవుని పేరు చెప్పి మీరంతా మొగుళ్ళయ్యరు. బస్విని అంటే గుళ్ళ నైవేద్యం లెక్క చేసిండ్రు కదరా. లగ్గం దేవుడికి చేసి సంసారం మీరు చేసిండ్రు కదరా. పో బిచ్చపుండా. అమ్మా, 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 ఇదో తిను, నీకు బువ్వ తెచ్చిన. పోరా, మళ్ళీ ఎందుకు వచ్చినావు? నా కాడికి రాకు. అట్లా అనకే, నీ కాకలు ఎత్తదనే బువ్వ తెచ్చిన, తినమ్మా. పోరా, నా దగ్గరికి రాకని చెప్పినాగా. నన్ను ముట్టుకోకు, నా రోగాలన్నీ నీకు వస్తాయిరా. నన్ను వదిలేరా, పో. ఈ ఊరే వదిలేసి పోయిందిరా నన్ను. చక్కగా చదువుకో, పోరా. నువ్వు మా అమ్మవే, పిచ్చిదానివి కావు. ఇంకెవరు కొడతారే, కొట్టేది నువ్వేగా. తిను, ఇంత బువ్వైతే తిను. ఈ ఊర్లో ఉండుకు, నువ్వు చక్కగా చదువుకుంటే నేను మంచిగా ఉంటా. పో బిడ్డ, ఈ అమ్మను వదిలిపోరా. అమ్మా, నువ్వు నా ప్రాణం. ప్రాణాన్ని ఎట్లా వదలమంటావా అమ్మా? దేవుడు లగ్గం చేయాలరా. దేవుడు రాత్రి కల్లోకొచ్చిండు. ఊరేదో పాపం చేసిందంటరా? నీళ్ళ బొట్టు సుతం పుట్టినన్నాడు. ఊరు ఊరంతా బొందల గడ్డ చేస్తానన్నాడు. బొక్కల కుప్ప చేస్తానన్నాడురా. మళ్ళీ ఏం చేద్దామంటావు చెప్పు తల్లి. అమ్మా, మళ్ళా దేవునికి శాంతి ఎట్లా చేయించాలమ్మా? దేవునికిచ్చి లగ్గం చేసుకున్నా పిల్ల ఉరిపోసుకుని సచ్చిందిరా. అప్పటి సంది దేవుడు పగబట్టి జల్దీ లగ్గం చేయాలిరా. ఊరవతల 2 ఇంట్లో ఉంటదంటారా? చక్కని సుక్క ఉందిరా, అమాస్య గడిలో పుట్టిందిరా, దాన్ని పట్టకరండి. కన్నెగాని కన్నెరా అది.
ఊరవతల రెండో ఇల్లు అంటే గంగదేగా తల్లి, దానికి లగ్గమైందిగా తల్లి. అవును, గా పిల్ల మీదనే మనసు పడ్డదిరా దేవునికి. దొరా జల్దీ పిలిచి లగ్గం చేపి ఉండ్రి, లేకుంటే ఊరు మొత్తం డొల్లైతుంది. ఊరు చల్లగుండాలని చెప్తున్నారా? గంగా, దొర గుడికా ఉన్నాడు, నేను దోలకరమ్మంటాను. ఎందుకు నాతోనేం పని? చెప్తాగానే రావాని. సరే చెప్తా నేను. దేవునికి నీ మీద పానమైందట, నీ మీద పానం గుంజుతుందట, తిన్న తిండి పైన పడతలేదట, నిన్ను లగ్గం చేసుకుంటే కానీ పానం సుతరాయించదట. అందుకే దేవునికి నిన్ను ఇచ్చి లగ్గం చేస్తారంటని రా. నాకు పెండ్లైందిరా, నా మొగుడు ఇంకా చచ్చిపోలే, అంత కావాలంటే నీ పెండ్లానిచ్చి చేయరా. తూ ముండా కొడుక, దొర వంపిండంట జోగిందని చేస్తారంట, సావుండ్రి ఊరంతా. నీ అవ్వా ఏం కూర్చున్నావే, ఏం చూసుకొని నిలుగుతున్నావో? దాన్ని ఊరు పాలు చేస్తా. నీకో ముచ్చటెరికేనా, నీకోసమే నీ బావ తలవల గొట్టింది, అందుకే ఆడట్లా పిచ్చోడైండు. అయ్యా కాపాడరు అయ్యా, మీ కాలు మొక్కుదా, మీ బిడ్డ వెసంటున్నానయ్యా, వదలరా. నన్ను గీడికి ఎందుకు తీసుకొచ్చిర్రు? నేనేం పాపం చేసినా? ఎవరు ఎవరు మాట్లాడరేంది? నిన్ను ఇచ్చి చేయాలని నాకేమైనా బుద్ధాయే? ఊరోళ్ళకి మంచి జరగాలంటే తప్పదే గంగా. దేవుడే వచ్చి నీతో లగ్గం చేయమన్నాడంటే మోసుకొని పుట్టినవే. ఊరోళ్ళ కోసం చేసుకో గంగా, దేవుని శాంతి చేయి, చేసుకోవే. పాపం దొరా, వదిలిపెట్టిన దొరా ఈ ఆడపిల్లను ఈ ఊరికి వచ్చి, అసలే దాని మొగుడు పిచ్చోడు దొరా, ఇప్పటికే సగం చచ్చింది, దాన్ని మొత్తం చంపకుండా దొరా. మొగుడు పిచ్చోడనే కదే మల్ల లగ్గం చెప్పిస్తున్నా, దానికేముంది? ఇప్పుడు దేవుని పెండ్లం అది. దేవుని పేరు చెప్పి ఊరో లాకలు తీర్చుకుంటుంది కా, మీ ఇళ్ళల్లో పీకులు ఎల్ల. లగ్గం ఆపితే ఊరు కాలిపోతుందిరా. అమ్మా అయ్యా మీరైనా దయ చూడు, మీ బిడ్డ అనుకోండి, పాప ఆడికెళ్ళో ఈ పాడూరుకు వచ్చింది, దానికి అన్యాయం చేయకూడ్రి. నడిమిట్లా నీళ్ళొల్లేందే, లగ్గానికి అడ్డం పడుతున్నావు. ఏందే గంగా,
గా పిచ్చోంతో ఏం చేస్తావే కాపురం, నా తానికి రా, స్వర్గం చూపిస్తా, నీకు అన్నీ ఇస్తా, ఏం కావాలంటే అది ఇస్తా. ఒక్కసారి ఒక్కసారి పండరాదే. ఏయ్ గట్లా నాకు పిచ్చోడిని పట్నంలో ఏం చేస్తారు ఎరకనా, కరెంటు పెట్టి చంపేస్తారే, నీకు నా అనుకునే దిక్కు మొక్కు ఉండరే, గాంతోనేం చేస్తావే, నిన్ను ఉంచుకుంటుందా? ఏయ్ చెయ్యి తీరం ఉండకూడదు. ఏందే గంగా, ఎట్లున్నాడే పిచ్చోడు? కాపురం చేస్తుండా, చేస్తే చేయని లేకుంటే వాయే కానీ, ఊరు ఊరంతా నీ మీద కన్నుపడ్డదే. అరుచుకుంటారు, నాకు కూడా నువ్వు కావాలి, నేను చెప్పినట్టు నువ్వు విన్నావనుకో అంత మంచిగా అవుతుంది, లేదనుకో నీకు నీ మగునికి చాలా తిప్పలైతే సమజైందానే. నీ మగుడు పిచ్చోడని పోలీసు వాళ్ళకి చెప్తా, వాళ్ళు ఏం చేస్తారో ఎరికేనా, బొక్కలేసి బొక్కలు ఇరదేంగుతారు, ఆడు కూడా మిగిలాడు. అందుకే నేను చెప్పినట్టు చేయి, రాత్రికి రా, పండుకుందాం. మంచి నీళ్ళ బావి మరుగుతాంది నిన్ను కోరి, సల్లనైన గోరి గచ్చ కట్టుకుంది నారి. మంచి నీళ్ళ బావి మరుగుతాంది నిన్ను కోరి, మల్ల ఇంకో తూరి కనబడదుర కామధూళి. పగయేంది కణ కణమని మండేటి, కనుకాంతుల పనితేంది కామాంధుల కథ ఏంది, కనబడని ముసుగేంది, ఉసిగొలుపుల ఊరేంది, మసిబారిన మబ్బేంది. విజయాలకు విసుగేంది, వ్యసనాలకు ఉసురేంది, నడిబొట్టున కత్తేంది, నెత్తుటితో కొట్టేంది. మంచి నీళ్ళ బావి మరుగుతాంది నిన్ను కోరి, సల్లనైన గోరి గచ్చ కట్టుకుంది నారి. మంచి నీళ్ళ బావి మరుగుతాంది నిన్ను కోరి, మళ్ళ ఇంకో తూరి.